ఫ్రెండ్స్, మేము చేసే ఇంట్రెస్టింగ్ వీడియోస్ మీ మొబైల్లో నోటిఫికేషన్గా రావాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈ రోజు మనం ఈ వీడియోలో ఇప్పుడే వచ్చిన లేటెస్ట్ హెల్త్ టిప్ తెలుసుకుందామా. యాలకుల గురించి ఆయుర్వేదంలో చాలా బాగా చెప్పారండి. యాలకులు పురాతన కాలం నుంచి సుగంధ ద్రవ్యాల్లో వాడే ఒక పదార్థం. 2వ శతాబ్దంలో సుశ్రుతుడు రాసిన తన గ్రంథంలో, 4వ శతాబ్దంలో కౌటిల్యుడు రాసిన తన అర్థశాస్త్రంలో యాలకుల యొక్క ఔషధ గుణాల గురించి వివరించారు. దక్షిణ భారతదేశంలో నీలగిరి కొండలు యాలకుల జన్మస్థలం. యాలకులను సుగంధ ద్రవ్యాల రాణి అంటారు. యాలకులు జింగబెరాసియే కుటుంబానికి చెందింది. దీని యొక్క శాస్త్రీయ నామం ఎలెక్టేరియా కార్డెమోమమ్ అంటారు. సుగంధ ద్రవ్యాల్లో అతి సువాసన వస్తువుల్లో ఇదే మొదటి స్థానం ఉంది. వీటి గురించి ఆయుర్వేద పురాతన గ్రంథాల్లో గొప్పగా వివరించడం జరిగింది. తలనొప్పి ఉన్నవారు యాలకులను పేస్ట్ లాగా చేసి వాటిని హెడ్ పై పెట్టి రెస్ట్ తీసుకుంటే చాలా మంచిది. యాలకులను నోటితో నమలడం వల్ల దుర్వాసన రాకుండా ఉంటుంది. క్రిములు కూడా నాశనం అవుతాయి. దంతాలు, చిగుళ్ళు ఆరోగ్యంగా ఉంటాయి. అలాగే నోటికి సంబంధించిన అన్ని రకాలైన ప్రాబ్లమ్స్ తగ్గుతాయి. యాలకులను మెత్తని పొడిగా చేసి టీత్ ని క్లీన్ చేస్తే అవి తెల్లగా మారుతాయి. గట్టిగా కూడా ఉంటాయి. అలాగే వీటి వల్ల పొట్ట లోపల ఆరోగ్యం ఉండేలాగా చేస్తుంది. స్టమక్ రిలేటెడ్ ప్రాబ్లమ్స్ అన్ని కూడా తగ్గుతాయి. యాలకుల కషాయం తాగితే వాంతులు రాకుండా ఉంటాయి. జీర్ణశక్తి పెరుగుతుంది. ప్రతిరోజు యాలకుల పొడిని తేనెతో కలిపి తీసుకుంటే కంటి చూపు పెరుగుతుంది. కంటి లోపాలున్నవారు ప్రతి రోజు నెలపాటు తీసుకుంటే చాలా మంచిది. అలాగే మీ గొంతు సమస్యలు ఏవైనా ఉంటే వెంటనే తగ్గుతాయి. వీటి వల్ల శరీరానికి అంతటికి చాలా మంచిది. యాలకులు గురకను నయం చేస్తాయి. ఈ రోజుల్లో అందరినీ గురక వేధిస్తోంది. గురక వల్ల పక్కన పడుకునే వారికి నిద్ర పట్టదు. ఫస్ట్ గురకను యాలకులతో చెక్ పెట్టొచ్చు. యాలకులకు మెత్తడి పొడిలాగా చేసుకుని వాటిని వేడి నీటితో వేసి రాత్రి పడుకునే ముందు తాగాలి. ఇలా చేయడం వల్ల గురకంతా తగ్గిపోతుంది. సో ఫ్రెండ్స్, చూసారుగా, ఈ టిప్స్ మీరు ప్రయోగించండి. అద్భుతంగా పనిచేస్తుంది. ఇలాంటి అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.